선물 같았어요. 오늘 하루가... 따뜻했어요. 평생 잊지 못할 거예요. 그 벚꽃길 위에서 따뜻했던 당신을. 은수씨 인생이 더는 가시밭길이 아니었으면 좋겠어요. 저... 안 떠나요. 죽으면 죽었지 아이한테 청과자 딸이라는 좋은 곳이 새길 수 없다. 그 마음은 변함이 없어요. 아이 앞에 시넘으로 나타나진 않을 거니까. 이 남자 아내가 없더라고요. 다시 돌아가고 싶어요. 우리 우주를 위해서도 제가 그 자리로 돌아가는 게 맞아요. 지은수 제가 감시하겠습니다. 은수씨가 어딨지? 어? 어? 그때 떠나신다고? 이 근처로 이사를 왔거든요. 아줌마 사람이 기분 좋게 해줘. 그래서 같이 있을 계속 있게 돼. 난 어떻게든 우주의 엄마가 되어줄 거예요. 세상에 거짓말은 다.